এভরিওয়ান, আসসালামু আলাইকুম। হাই, কেমন আছেন সবাই? আশা করি সবাই অনেক অনেক ভালো আছেন। আমিও অনেক ভালো আছি। জি অয়, আমি হ্যাপি আইছি আপনারার মাঝে। আর অবশ্যই অবশ্যই কয়দিন আগে তো আপনারা আমারে দেখছইন, আবার আজকে আমি ভিজিট করাত আইছি। আপনারা দেখছইন ব্যাকগ্রাউন্ড। আচ্ছা, আপনারার টেনশন ফালাইবার দরকার নাই, আমিও আপনারারে জানাইরাম আমি কই আইছি। আমি হ্যাপি অউ মুহূর্তে অবস্থান কররাম sylhettibiyashadi.com-ও। জি অয়, কিছুদিন আগেও আপনারারে কিছু আপডেট দেওয়াত আইছলাম। তো আজকে মনে অইলো যে আমি নতুন কিছু আপডেট আইছে, তে আমার সিলেটবাসীরে কিতা জানান না দিলে অয়নি। জি অয়, আপনারারে বালা পাইয়া এবং আমার সিলেটি ভাইসাব আর বইন অকলর লাগি একটা নতুন সুসংবাদ লইয়া আইছি। এর আগে সবাইরে কই, আপনারা তো সবে sylhettibiyashadi.com-র নাম হুনছইন এবং হুনতে হুনতে তো একেবারে পুরানা অইগেছে। কিন্তু অনেকে ভাবতে পারইন, খালি তো পেজও দেখি, অনলাইনও দেখি, অবায় মানষর মুখে হুনি, হবায় মানষর মুখে হুনি, কিন্তু অফিস তো ভিজিট করা অইছে না। জি অয় আপু অকল, আজকে আপনারার লাগি আমি সরাসরি অফিস ভিজিট করমু এবং আপনারারে কিছু আপডেট জানাইমু এবং অফিসটা ভিজিট করিয়া আপনারা কিতা কিতা জানতে চাইরা এবং অফিসো আইলে আপনারা কিতা কিতা পাইলিবা, সব আপডেট একই লাইভের মাধ্যমে আপনারা পাইলিবা। সো এভরিওয়ান, সবাইরে অত্যন্ত আনন্দের সাথে জানাইরাম, আমি হ্যাপি জান্নাত, প্রাইম সিলেটর পক্ষ থাকি সবারে সালাম, আদাব ও অভিবাদন জানাইরাম এবং আমি এই মুহূর্তে অবস্থান কররাম আমরা সবার সবার সুপরিচিত sylhettibiyashadi.com। নো চিন্তা, নো টেনশন, এখন ঘরো বইয়া পাইলিরা মনের মতো দামান কইন্যা। সো এভরিওয়ান, সবাইরে আবার জানাইরাম যে আপনারা সবাই জানতা, অবগত আছইন যে sylhettibiyashadi.com-ও কইন্যা বা দামান পাইতে অইলে প্রোফাইল খোলা লাগে, কিন্তু তারার নতুন একটা আপডেট আইছে, এখন কিন্তু প্রোফাইল খোলা ছাড়াও আপনারা কিন্তু দামান কইন্যার নাম্বার পাইলিবা। অর্থাৎ অখান অইলো গিয়া তারার মেইন বিষয়বস্তু, যে আপডেটটা নতুন একটা ফিচার আইছে। আগে তো প্রোফাইল খোলার পরে হোয়াটসঅ্যাপ নাম্বার পাওয়া যাইতো, এখন কিন্তু প্রোফাইল না খুলিয়াও কিন্তু আপনারা নাম্বার পাইলিবা সরাসরি ওয়েবসাইটো। সো আমরা মাতমু, বিস্তারিত কইমু এবং আপনারার যার যেটা কোয়ারি আছে, কোয়েশ্চন আছে, আমারে কউক্কা, আমি হ্যাপি জান্নাত লাইভও আছি, সরাসরি আপনারারে সব কিছু আনসার দিমু। সো এভরিওয়ান, আপনারা দেখরা আমি সুন্দর পরিপাটি তারা sylhettibiyashadi.com-র অফিস আইছি, ভিজিট কররাম এবং আপনারা দেখরা sylhettibiyashadi.com, আমার পিছনে তারার বড় একটা ব্যানার আছে এবং তারারটা অইলো গিয়া সম্পূর্ণ 2020 সাল থাকি শুরু করছইন। সরি, আমি আবার জানাইরাম, ভাইয়া, কত সাল থাকি জানি শুরু অইছিল? 2020 সাল থাকি নি? জি অয়, জি অয়। আমি জানি, কিন্তু তারপরে ভাইয়ার মুখ থাকি শুনতাম আছলাম। জি অয়, 2020 সাল থাকি শুরু অইছে তারার অফিস এবং বিশ্বস্ততার সাথে, সাফল্যতার সাথে এত বছর ধরি তারা কাজ করিয়া যাইরা। যদি সফলতা না থাকতো এবং যদি বিশ্বস্ততার সাথে কাজ না করতা, এত বছর কিন্তু থাকেনি তারার biyashadi.com। এবং অনেক অনেক আমরার আপু অকলর, ভাইয়া অকলর সফলতার সাথে তারা মনের মতো দামান কইন্যা পাইয়া কিন্তু সাকসেসফুলি বিয়া সম্পন্ন অইছে। সো এভরিওয়ান, আপনারা দেখরা sylhettibiyashadi.com এবং তারার অফিসটা, আমি আবার যাই ভাইয়ার গেছে। ভাই, আপনার অফিসটা জানি? আমরার অফিসটা সিলেট সিটির ভিতরে, অফিস আওয়া লাগে না, অনলাইন। আচ্ছা, অনলাইন। আচ্ছা, আপনার জন্য কিতা? হোয়াটসঅ্যাপ নাম্বার দিয়া জি অয়। না, জি অয়। তো আপনারটা তো অনুমোদন প্রাপ্ত আছে। কিতা জানি অনুমোদন প্রাপ্ত? সিলেট সিটি কর্পোরেশন থেকে ট্রেড লাইসেন্স। আচ্ছা, আচ্ছা, জি অয়, জি অয়। তো, জি অয়। তারার sylhettibiyashadi.com কিন্তু সিলেট সিটি কর্পোরেশনর ট্রেড লাইসেন্স প্রাপ্ত অফিস। এটা গত লাইভও আপনারারে কইছিলাম। আজকে আমি যেহেতু কইলাম, তারপরে ভাইয়ার মুখ থাকি শুনতে কিন্তু ভালা লাগে, কারণ ভাইয়া কিন্তু বিস্তারিত আর সুন্দর করি এক্সপ্লেন করি কইরা। সো এভরিওয়ান, আপনারারে আমি এখন কই দিমু sylhettibiyashadi.com-র তারার যে আপডেটগুলা আছে, আপডেটগুলা আমি আপনারারে সরাসরি কইতাম চাইরাম যে আপনারা প্রোফাইল, যেহেতু তারা কিছু নতুন কিছু আপডেট আইছে এবং তারা পুরাতন যে নিয়ম রুলসগুলা আছে, রুলসগুলা আপনারার গেছে আমি আবার শেয়ার করতাম চাইরাম। যারা আপনারা জানইন না বা নতুন আজকে আমরার লাইভটা দেখবা, তারারে অবগত করার লাগি। আপনার কোনো বান্ধবী অথবা কোনো ফ্রেন্ড, ছেলে ফ্রেন্ড, কেউ আইডি খুলছে নি কেন? প্রোফাইল আইডি খুলছে নি? এখানে আমি, জি অয়, জি, অনেকে তো খুলছইন, অনেকে খুলছইন, অনেকে তো বিয়া শাদী অইছেও, কিন্তু আমার এখনো খোলা অইছে না আর কি। জি অয়, ইনশাআল্লাহ আমি, জি অয়, জি অয়, আমার প্ল্যান আছে, দেখি চিন্তা ভাবনা করি কিতা অয়। কারণ তো শীত শেষ অই যার, আর অনেক বান্ধবী তো আছে তারা শীতর টপিকটা আইলো, শীতর টপিক তো, জি, শীত অবশ্যই বিয়া জমে, কারণ শীত অইলো গিয়া, শীত যেহেতু সবাই চাইন একটু উষ্ণতার একটা ইয়ে ছোঁয়া পাইতা, সো গরম গরম বিয়া খাইবা, গরম গরম রোস্ট খাইবা, সো অবশ্যই উষ্ণতার একটা ইয়ে পাওয়া যায়। আর হউর বাড়ি দাওয়াতো যাইবা, সবে তো জামাই আদর পাইবার লাগি পাগল। আমরা সিলেটি সবে এখন চাই হউর বাড়িত গেলে জামাই আদর পাইতা, সো অবশ্যই একটু উষ্ণতার ছোঁয়া পাওয়া যাইবো। সো এভরিওয়ান, আপনারারে একটু প্রাথমিক তারা যে বেসিক যে নিয়মগুলা আছে ওগুলা একটু কইয়া দেই। এর আগে একটু ওয়েবসাইটটা আপনারারে দেখাইলাই, সিলেটি বিয়া শাদীর ওয়েবসাইটটা আপনারা একটু সরাসরি দেখিলাউক্কা। জি, জি। আচ্ছা, জি, আপনারা যদি কোনো কিছু কোয়েশ্চেন থাকে অবশ্যই আপুরে করতে পারেন। আমরা আছি, আমি আছি, ভাই আছে। কমেন্ট কররা যে আসলে পাত্রী কিলা পাওয়া যাইব, দেশি বিদেশি কইনা পাওয়া যাইব নি, এটাও হবে। জি, জি। এখান তো অবশ্যই আমরা যেহেতু sylhetibiashaadi.com-ও আপনারা অ্যাভেলেবল দামান কইনা আছে, আপনারা যে ধরনের কইনা পাইন, যদি আপনারা ধার্মিক চাইন, হিজাবি চাইন বা মডার্ন কইনা চাইন, আপনার পছন্দ মতো খুঁজতে পারবা। তারা 800টিরও অধিক নানি, কত অধিক কইনা আছইন? 800র অধিক, 800র অধিক কইনা আছইন। সো আপনারা পছন্দ মতো আপনারা যাচাই বাছাই করতে পারবা। কইনাও না, নৈশা আছে? নৈশা তো অবশ্যই আছইন। কইনা তো আমি নিজে কইনা নানি, এর লাগি কইনা তো অবশ্যই আগে আগে মুখে দিয়া আইব। সো ইনো কইনাও পাইবা, দামানও পাইবা, এবং আপনার একজনে বালা না লাগলে আপনারা কিন্তু 800 জনের মাঝে যে কোনো একজনে যাচাই বাছাই করতে পারবা এবং আপনার পছন্দ মতো কিছু পাইবা। স্ক্রিনও একটা নাম্বার দেখা যায়, জি, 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 জি। ক্যাপশনও একটা নাম্বার দেওয়া। জি, জি। ও নাম্বার হোয়াটসঅ্যাপও আইলে তারা সম্পূর্ণ সিস্টেম জানতে পারবা। জি, জি। ও তো আমি মাত্র কইতাম আছলাম, হ্যাঁ। তো এখন তো আপনে কইয়া দিলে, সব কাছে না, আপনার লাগি তো একটা প্রোফাইল খোলা লাগবো। তো সিলেট সদর বিশ্বনাথ কিলা কিতা সিস্টেম? আচ্ছা, সব জায়গাতে সিস্টেম আছে। সিলেট বিভাগর মাঝে যতটা উপজেলা আছে, বা খালি সিলেট শহরর ভিতরে নায়, বিশ্বনাথ, জৈন্তাপুর কউক্কা, হরিপুর কউক্কা, সব জায়গাত, গোয়াইনঘাট, সে কোনো জায়গাত বাকি নাই। আপনার সব সিলেট বিভাগর মাঝে সব জায়গা, সব জেলার কইনা আপনারা পাইবা। জাস্ট খালি আপনারা প্রোফাইলটা খুলিয়া ওয়েবসাইটের নাম্বার লগে যোগাযোগ করতে পারবা। সো আমি কিছু প্রাথমিক টপিকগুলো আপনারা কইয়া দিলাই। আমরা দেখলাম যেটা ওয়েবসাইটে আইতাম, আমরা দেখতাম, ইনো আপনারা প্রোফাইল খুললে কিন্তু পাত্র পাত্রী ওয়েবসাইটের প্রোফাইল খোলার পরে কিন্তু মাত্র 5 মিনিট সময় লাগে এবং আপনারা না পারলে কিন্তু তারা দেখাইয়া দিবা। দেন অইলো গিয়া দুপক্ষ WhatsApp, Facebook ID লিঙ্কর মাধ্যমে সরাসরি মাততে পারবা, যেটা আমরা গত লাইভও কইছি, যেটা কিন্তু থার্ড পার্টির কোনো ইয়ে লাগতো না। আমরা তো রাইবারর মাধ্যমে অনেক সময় থার্ড পার্টি বা অনেক টাকা পয়সার তারা অ্যামাউন্ট কইন, আবদার করে যে আমরা লন্ডনি দামান পাইতে হইলে, আমেরিকায় দামান পাইতে হইলে অত লাখ টাকা দেওয়া লাগবো, অত লাখ টাকা দেওয়া লাগবো। কিন্তু গাইস, আপনারারে কইয়া দিলাম, ইনো কিন্তু হোয়াটসঅ্যাপ মানে একটা প্রোফাইল খুলি নিলে কিন্তু সরাসরি দামান্দর লগে মাততে পারবা, ইনো no third party. ও, এটা তো অবশ্যই, এখন প্রোফাইল না খুলিয়াও, তারপরে প্রোফাইল খুলে তো একটা সরাসরি। পাক্কা কমেন্ট যে আপনারও সুন্দর লাগে, এখন আপনে আইডি খুলি দিতা নি আজকে? ও, ইনশাল্লাহ দেখি, দেখি, আমার এখন পছন্দ করতা না রে ভাই। আমি তো, জি অয়, জি অয়। ইনশাল্লাহ, ইনশাল্লাহ, আমি দেখবো নে প্রোফাইল খুলে কিতা করা যায়, দেখি আমার মনের মতো দামান উমান পাইনি। আমার তো অইলো গিয়া ব্যক্তিগত চয়েস কিতা? সবার তো চয়েস আছে, আমারও আছে, আপনারও আছে। আপনার ব্যক্তিগত চয়েস কিলা? আচ্ছা, আমার ব্যক্তিগত চয়েস, আচ্ছা, আপনারা কউক্কা, আমার লাগি কিলা দামান দরকার, আপনারা কমেন্ট করি জানাউক্কা যে আমার তো দেখরা আপনারা, আমার লাগি আমি কিতা ডিজার্ভ করি, আমি কইতাম না এটা। কোন ধরনের দামান চাইবা? রাইবারে মাতাইলেও বা, ধরো খালার ঘরর বইনে মাতাইছইন বা বান্ধবী মাতাইছইন যে আমি তোমার লাগি দেখরাম, সবে তো দেখো, সহযোগিতা লাগে, মানে কিলা কইবা? অবশ্য মনের মধ্যে একজন দামান দেখি। আচ্ছা, আচ্ছা, এটা কইমু নেক্সট লাইভো। আর আজকে আমি জানতে চাই আমার অডিয়েন্স অকলে তারা জাজ করুক যে আমি কিলান দামান চাইরাম, দেখি কইতে পারইন নি। যদি যারা কইতে পারইন তারার লাগি একটা সারপ্রাইজ আছে, ঠিক না কিতা? শিক্ষাগত যোগ্যতা কতখান হইতো, উঁচা কতখান হইতো, সুন্দর কতখান উঁচা তো লম্বা লম্বা অবশ্য হাইট লাগবো। 5 ফুট 7 ইঞ্চি, 8 ইঞ্চি অলা করে হাইট লাগবো। 5 ফুট 7-8 ইঞ্চি। 8 ইঞ্চি অথবা 6 ফুট, জি। ফর্সা না শ্যামলা কালা কিলা? আচ্ছা, এটা দেখা যায়। লন্ডন হোক, আমেরিকান হোক, বাংলাদেশি হোক, আমি চাই আমার মনের মতো একজন দামান পাইতাম, বুঝছইন নি? London, American not matter. Height তো ওয়া লাগবো, একটু মানানসই তো ওয়া লাগবো অবশ্যই। আর একটু গুড লুকিং, একটু আমাদের বুঝতা জানতা, একটু রোমান্টিক আর কি তো। দেশি না বিদেশি? ও, ফরেনার হইলে হইব, বাংলাদেশি হইলে হইব, কিন্তু আচ্ছা, বিয়ার পরে দেশো থাকতা না যাইতা কি? একটু ঘুরমু গি হাজবেন্ড লইয়া, ঘুরতে তো সবেউ যায়। বাইরে দেশো যদি হয়, তারপরে ঘুরমু হাজবেন্ড, ব্যাংকক যাইমু, থাইল্যান্ড যাইমু, ঘুরা যাইমু। বছরে বছরে আইলা হইতো নাই? না, না, না। আমরা হাজবেন্ডকে সবসময় কাছে পেতে চাই, বুঝলেন দর্শক? US, UK, USA, আর বাংলাদেশ হইলে তো হাজবেন্ডর লগে অবশ্য ঘুরা যাইমু, Thailand, Nepal, Bangkok, Everest Everest ঘুরিয়া উড়িয়া আইমু। দেখি যদি লাকও থাকে, not sure. এখানে অনেক পাত্রীর ডিটেইলস দেখছো, যেমন 800 পাত্রী আছে, জি, জি। আছে, কইনা যেটারে আমরা সিলেটি ভাষায় কই। অনেকের তো বয়স লেখা থাকে, কত বয়স, গায়ের রং, উচ্চতা, বংশ, এরপর সবকিছু লেখা থাকে, তাও সিলেটি। জি। এখন কিতা মনে করো, এখানো একটা ভাইয়ে আইডি খুললে মনের মতন বউ পাইবা নি? অবভিয়াসলি পাইবা, কেন পাইতা না? কারণ বইনাইন্তে খুললে কিতা ভাই পাইবা নি? অবশ্যই পাইবা, কারণ ইনো তো অনেক অনেক দামান কইনা আছইন। তো এখান তো প্রোফাইল খোলা মানে হইল গিয়া, তারা মাতবা, যোগাযোগ করবা, একজন আরেকজনে বুঝবা, জানবা। তো একজনের পছন্দ না হইলে ইনো তো হাইটর ব্যাপার হোক, রঙের ব্যাপার হোক, সবটা তো উল্লেখ থাকে, ফর্সা। ইনো কিন্তু আপনারা কিন্তু যারা কিন্তু ইনো রেগুলার আছইন, যারা সিলেটি বিয়া শাদির ফলো করইন, ইনো কিন্তু বায়োডাটা দেওয়া থাকে মোটামুটি, বেসিক অবস্থা বায়োডাটা দেওয়া থাকে। দামান কইনা হোকা, ফর্সা, কালো না শ্যামলা, এগুলা কিন্তু বর্ণনা, গায়ের রং লেখা থাকে, দেন এইজটাও লেখা থাকে। তারপরে তো এরপরে হইল গিয়া আপনারা তো সরাসরি মাততেও পারে দামান্দর লগে, ইনো তো কোনো লুকাচুরি কিচ্ছু নাই, সরাসরি যে জি, জি, একজনে কইরা যে লন্ডনি, কিন্তু তাইন বয়স্ক, অইবো নি? 40-র উপরে বয়স, কমেন্টও কইরা আপনার লাগি। আমার লাগি। ও লন্ডনি তো তাইন। আচ্ছা, ইটা পরে চিন্তা ভাবনা করিয়া দেখমুনে আমি। আমি তো অইলাম গিয়া এখন বিয়ার লাগি আসলে রেডি নায়, সত্যি। মনের মতো কেউ পাইলে অবশ্যই বিয়া করমু। ইটা পরে চিন্তা ভাবনা করি দেখি। আর লন্ডনি ভাইসাব, আপনারার লাগি, আপনারে ওয়েলকাম কররাম ভাইয়া, আপনারে থ্যাংকস। আর যে দোয়া অবশ্যই আপনার লাগি, আপনে ভালা একজন কইন্যা পাউক্কা। আমার যদি ভালা লাগে, না, না, এ ব্যাপারে কইয়া যে আসলে তন্নি তো চিনইন। আমরা আর কিছু কইতাম চাই না। বেশি লেট করলে কিন্তু বাদে ওলা অইবো, লন্ডনি, আমেরিকান, ইউরোপিয়ান, পরে ওলা দেখা অইবো। লেট বেশি করা যাইতো না, আইডি আজকে খুলি লিবায়। জি, ইনশাআল্লাহ। আইডি খুললে কিতা পাইলিমুনি মনের মতো দামান? আমি কিতা পাইমুনি আমার পাসপোর্ট 7 ইঞ্চি, 6 ইঞ্চি? 9 ফুট আছইন নি বাংলাদেশো মানুষ? ইয়া, তো অবশ্যই সিলেটি বেশা ইয়ে করা লাগবো না নি, প্রোফাইল খোলা লাগবো। আচ্ছা, আচ্ছা। তো এখন আমি কইতাম চাইরাম আমার সিলেটি ভাই বইন অকলরে, আমি সিরিয়াসলি কইরাম, কারণ দেখতে দেখতে কিন্তু শীত যারগি। অনেক ভাইসাব অকল আছইন, মানে উইন্টারো কিন্তু লন্ডন ইমিগ্রেন্ট ভাইসাব অকল দেশো আইন তারা। বিয়া শাদী করার লাগি আইন, ইটা আপনারা সবাই জানইন। দেখবা ডিসেম্বর শেষ অইতে অইতে জানুয়ারি, ফেব্রুয়ারি দামান আইয়া ভরি গেছইন। ফ্রান্সর দামান কউক্কা, ইউকের দামান কউক্কা, আমেরিকান দামান কউক্কা। কিন্তু আপনারা যারা প্রিপারেশন লইরা যে নেক্সট ইয়ার, মানে আসছে নতুন বছরে যারা বিয়া করতে চাইরা, নতুন লাইফ পার্টনার বানাইতে চাইরা, তারা তো অবশ্যই, অবশ্যই মনের মতো দামান আগদিন খুঁজা লাগবো, কারণ সময় কিন্তু বেশি নাই। বছর শেষ অই যার ডিসেম্বর মাস, আর নতুন বছর আইওর। সো নতুন বছরে ওয়েলকাম করার লাগি অবশ্যই, অবশ্যই আপনারা sylhettibiyashadi.com-এ একটা প্রোফাইল খুলি লউক্কা। আর এখন প্রোফাইল না খুললেও কিন্তু আপনারা নাম্বার পাইলেই বা নাম্বারে যোগাযোগ করতা পারবা। আর যেহেতু 2025 আইওর, আমার ভাইসাব অকল দেশো আইরা, আপনারা যে অনেক অনেক দামান আছইন, তার লগে যোগাযোগ করউক্কা। আগ থাকি যদি আপনারা একজন চিনইন, জানইন, বুঝইন, তে কিন্তু আপনারার কুনু অসুবিধা অইতো নায়। কারণ জীবনসঙ্গী তো সারা জীবনর ব্যাপার স্যাপার। আগে থাকি চিনলে বুঝলে আপনারার মনো কুনু খটকা থাকতো নায় যে একজন মনের মতো দামান পাইলিছইন। সো মনের মতো দামান কে না পাইতো চায়। সো দর্শক, এখন আমরা মাতমু, আমরা সিলেটি আচ্ছা, তারা অফিসো আওয়া দরকার নি, নৌশায় কইনার লাগিন আর কইনায় নৌশার লাগিন? না, অফিস তো আমি আজকে দেখাইরাম লাইভর মাধ্যমে। আর হোয়াটসঅ্যাপ নাম্বার তো আছে, স্ক্রিনো দেওয়াও থাকে, তারার পেজো কিন্তু স্ক্রিনো দেওয়া নাম্বার আছে, নাম্বার যোগাযোগ করতা পারবা। আর অনো আমরা দেখাইরাম, তারার ওয়েবসাইট আছে। অবশ্যই, অবশ্যই, তারা কন্টিনিউ দেখা না, আমরা কিছু ভাইয়াইন অকল আছইন, যারা আমাদের ফোন দেওয়া মাত্র কিন্তু যে কোনো ধরনের সেবা দিতে প্রস্তুত। এবং সকাল 9টা থাকি রাইত 10টা পর্যন্ত তারা সেবা দিয়ে দেয়, সার্ভিস দেয়। কতদিন পর্যন্ত খোলা যায়? খোলা না গেলেও তো সুবিধা আছে, আর যারা খুলতা চাইরা তারা তো পারবা। জি, জি। 1 মাস, 2 মাস, 3 মাস থাকে তারা প্রোফাইল খোলা। পারবা, সমস্যা নাই। একদিনে যদি মিলি যায়, পরে আইডি তারা কিতা করবা? একদিনে লাগি কিন্তু তো পারবা। ও, একদিনে পাইলে কিতা করবা ভাইয়া? মানে একদিনে যদি পাইলাইন, তারা জানাইলিবা যে আমি পাইলিছি, তারা এই আইডিরে মানে ইনতনি বিদায় দিলাইবা। আচ্ছা, ধরিলাও নৌশায় কইনারে পাইলিছইন বা কইনায় নৌশারে পাইলিছইন, তারা জনে মাজনে মিলি গেছে। আচ্ছা, আচ্ছা। তারা রায়বার আর দরকার নাই, বা তারা কাজি দরকার। জি, জি। এর লাগি না তারা এরা বিয়া শাদির আলাদা টেকা টুকা দেওয়া লাগবে? না, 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 কুনু টেকা দেওয়া লাগে না। তারা কিন্তু প্রোফাইল ফি ছাড়া আলাদা কুনু চার্জ নাই। ইটা গত লাইভো আমরা কইছি, আবারও কইরাম। যারা নতুন করি দেখবা, অনেকে হয়তো আগে জানইন না বা অবগত নাই, তার লাগি কইরাম, আপনারা প্রোফাইল ফি ছাড়া কিন্তু আর কুনু চার্জ নাই। ইভেন আপনারা যদি বিয়া শাদী অই যায় আল্লাহর হুকুমে, এরপরে কুনু চার্জ দেওয়াও লাগতো নায়, খালি আমরা দাওয়াত দিলে অইবো। আচ্ছা, রায়বাররে 500 1000 দিতে দিতে কাম শেষ। কিন্তু বিয়া শাদী খালি 500 1000 দিবা, 1 লাখ টেকা দেওয়া লাগে লন্ডনি দামান, আমেরিকানি দামান অইতে অইলে। ইনো তো কুনু টেকা লাগে না। ইনো just profile fee দিয়া লন্ডনি আমেরিকান দামান পাইরা। কেউ নাই। জি, জি, ইনো জাস্ট আপনারা প্রোফাইল ফি খুললা, অ্যামাউন্টটা খুব ছোট, অ্যামাউন্টটা তারা কইয়া দিবা, ইনো যারা কাস্টমার কেয়ার দায়িত্ব যারা আছইন, ইনো কিন্তু profile fee charge ছাড়া কিন্তু আর কুনু চার্জ নাই, কুনু রায়বার লাগে না, থার্ড পার্টি লাগে না, এবং আর কুনু টেকা পয়সাও লাগে না। সবারে বিষয়টা আমি আবারও ক্লিয়ার করি দিলাম। সো আপনি নিঃসন্দেহে ইনো অবশ্যই যোগাযোগ করতে পারেন sylhettibiyashadi.com-ও। আর যে কুনু ধরনের কোয়েশ্চেন থাকলে তারা তো সকাল 9টা থাকি রাত 10টা পর্যন্ত তারা সার্ভিস সেবা দেইন। আপনারা ফোন দেওয়া মাত্র আমার বিভিন্ন প্রতিনিধি আছইন, সরি, রাত 12টা পর্যন্ত আছইন। প্রতিনিধি যারা আছইন তারা আপনারা যে কুনু ধরনের কোয়েশ্চেন আনসার দিতে প্রস্তুত। আচ্ছা, যেহেতু আপনি সিলেটি, জি, আপনি সিলেটি, এখন এক ভাইর অনেক প্রশ্ন, তাও আমরা রেগুলার ফলোয়ার্স, যার কারণে প্রশ্ন না পড়িয়া পারিয়ার না, যে সিলেটি মেয়েরা কোন ধরনের ছেলেকে পছন্দ করে? আপনি এখন সিলেটি মেয়ে হিসাবে উত্তর রিজার্ভ করে আপনার উপরে দেওয়াও লাগবে উত্তর। আচ্ছা, আমরা সিলেটি মেয়েরা, এখন আমি কিতা কইতাম জানি, এখন মানুষ, আমরা তো সব জায়গাতে মিক্সড মানুষ আছইন, এখন মানুষের চয়েস এক এক লাখান, আমার এক লাখান পছন্দ থাকতে পারে, আর একজন মোটা, মোটা, হালকা, সেপ্টা, পাতারি কতটা আছে না নি? জি, জি, জি। এখান তো বেসিক্যালি বেশিরভাগ ইউরোপিয়ান ভাইয়া যারা আছইন, তারা তো স্লিম ভালা পাইন, ঠিক না নি? তারা একটু স্লিম ভালা পাইন, একটু আসলে এখানে আমি কিতা কইতাম, আসলে এক মাসে এক চয়েস। আমি কিন্তু এই যে খাটর লোয়াত গেলাম, গিয়ালি রং মাঝারি কুয়া কইলা, আচ্ছা, আচ্ছা। ছোট বার হইলে কইলা ভাই সাহেব মাঝারি, গিয়ালি রং দেখো না, খাটলর রং তো এমনিও গিয়ালি থাকে। জি, জি। এগুলা উত্তর দিয়ে আমার কাছে যাওয়া যাইতো না, বাট এই ব্যাপার কিছু আমি কইয়া, যে একবারে কওয়া লাগবো যে আসলে সিলেটি মেয়েরা বা আমি হালকা ছেলেদের পছন্দ করি। যেমন ছেলেরা হালকা অইলে কেউ কয়, মানে মনে হয় কি গাঞ্জা টাঞ্জা খায়, আর মেয়েরা হালকা অইলে কয় জিরো ফিগার। জি, জি। ইটা কওয়া যাইতো না, বাট একবারে উত্তর দিয়া যাওয়া লাগবো। আমি এখন একবারে উত্তর দিতাম কিতা, এখন তো ইটা মাততে ডর করে ভাই, মানষে মাতে করে। কোন ধরনের? আমার বেসিক্যালি আমি বালা পাই, বালা মনর মানুষ। ধরিল বিয়া শাদির আইডি খুলছো। জি, অয়। ইখানো প্রায় 800 পাত্রী যেহেতু আছে, 600 পাত্র আছে। জি, জি। 600 পাত্র, আচ্ছা, বুঝলা নি? জি, জি। মানে দামান 600। আচ্ছা, আচ্ছা। 600-র মাঝ তনে কোন ধরনের মানুষ বাছে নিয়া? মানলাম 5 ফুট 7 ইঞ্চি উঁচা 100 জন। জি। সুন্দর, সুন্দরও 100 জন। জি। শিক্ষাগত যোগ্যতা 100 জন। আপনি এডুকেটেড অবশ্যই লাগবো, এডুকেটেড লাগবো। দেখার লাগি কিতা লাগবো? এডুকেটেড অবশ্যই লাগবো, কারণ এডুকেটেড মানুষ না অইলে তারার কিন্তু মনর বিকাশ থাকে না। জি অয়। শিক্ষাগত যোগ্যতাও আছে, উঁচাও আছে, সুন্দরও আছে, বিদেশি দামানও, ব্যবসায়ীও, দেশো আইয়া আর যাইতো না, লইয়া ঘুরাইবো। এখন ই মানুষটারে হালকা অওয়া লাগবো না মোটা অওয়া লাগবো, পেট মোটা না বেশি মোটাও না, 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 পেট মোটা তো ডেফিনেটলি না, ইটা তো অবশ্যই না। আমি সবটা তাও কোটি কোটি টাকা তাও পেট মোটা যাবে না। মাথার চুল? না, না, মাথার চুল বলতে টাকার অভাব নাই। না। বাড়ি গাড়ি, এরে, জি না, জি না, জি না। BMW লই আইবো। না, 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 মাথার চুল তো ডেফিনেটলি থাকা লাগবো। আর চুল হালকা তাহলে সমস্যা নাই, বাট আছে না নি, ওই জন্য রাউন্ড থাকে, মানে মাঝখানো চুল নাই, এরা না। না, আচ্ছা, কিছু কিছু ভাইয়ে তারার মোটেও চুল থাকে না, বাট তারা ইয়াং, দেখতে গুড লুকিং, ভালা লাগে। কিন্তু ওই যে সাইডে চতুর্দিকে থাকে, কিন্তু মাঝখানো নাই, এই জিনিসটা আমি আমার সবার ক্ষেত্রে জানি না, বা কেউরে ছোটও করলাম না, মানে সবার ব্যক্তিগত পছন্দ থাকে, মানে আমার আর কি জিনিসটা, আমার আর কি ব্যক্তিগতভাবে একটু কম পছন্দ করি এই ধরনের। সিলেটিবিয়াশাদি.কম তনে শেষ মেসেজ কিতা লাগতো নি বিদায়? একটু কিতা, একটু গুড ফিগারও, একটু জিম টিম করতা, মানে সুস্থ থাকতা আর কি, gym team strong আর কি, একবারে শুকনা না, একবারে হেলদিও না, এটা শুনে কিছু হেলদি হেলদি। আমি চাই সবাই এনে আপনার জিম টিম করবা, সুস্থ রাখবা নিজরে, নিজরে যাতে নিজের গুড লুকিং লাগে এবং একটু বডি উডি থাকতো, মানে ইয়ো আর কি, যাতে সুন্দর, মানে ওয়াইফরে প্রোটেকশন দেওয়ার লাগি যাতে থাকতে পারে। আচ্ছা, ঠিক আছে, ধন্যবাদ। বিয়াশাদি.কম তনে শেষ মেসেজ কিতা? বিয়াশাদি.কমর শেষ মেসেজ তো ওটাউ, আমার সবাইরে আমি আবারও মানে কইরাম, যেহেতু বছর শেষ অই যার, নতুন বছর আর নতুন বছর উপলক্ষে আমি সবাইরে অ্যাডভাইস দিমু, আমার পক্ষ থেকে সাজেশন থাকবো, যারা আপু ভাইয়া অকল আছইন, আমরা সিলেটি যারা আপু ভাইয়া বা সিলেটর বাইরেও যারা আছইন, যারা আমরার লাইভটা দেখবা, তারারে বিশেষত কইরাম, যারা অনেক দিন ধরি ওয়েট করা যে একজন দামান তুকাইরা, দামান তুকাইরা, কিন্তু বাছতে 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 অবস্থা খারাপ অই যায়, তারারে কইরাম, সিলেটিবিয়াশাদি.কম আপনারা অনায়াসে একটা প্রোফাইল খুলতে পারেন এবং এখন প্রোফাইল না খুলিও আপনারা দামান কইন্যা পাইলিরা। আর অবশ্যই ডিসাইড করিলউকা, কারণ বছর শেষ অই যার, বছর শেষ অইতে আমার তো 3-4 দিন বাকি আছে, নতুন বছর আর। তো নতুন বছরর একটা স্মৃতি অইয়া থাকউক, জানুয়ারিত যদি যারা বিয়া করতে চাইন, 1/1/2025-ও বিয়া করতে চাইন, যে সাকিব আল হাসানে কিন্তু 12/12/12 বিয়া করি একটা মানে ইয়ে করি রাখি দিছে নানি, মানে সারা ওয়ার্ল্ডর মাঝে একটা স্মৃতি ইটা থাকবো, সারা জীবন মোমেন্ট অইয়া থাকবো, 12/12/12। আর কত শীত যাইতো? ওই, ওই। অবশ্যই, অবশ্যই। আর কত শীত যাইতো, শীত থাকতে আনিলউক্কা ভাবি আর ভাইয়া অকল যারা আছইন আনিলউক্কা, সরি, আমার আপু অকল যারা আছইন দুলাভাই আনিলউক্কা। আর অবশ্যই, অবশ্যই বিয়া লাগলে তো আমরারে দাওয়াত দিবা। আমি কিন্তু মজা করতাম পারি, আমি গান গাইমু, নাচমু, আড্ডা করমু, আপনারার বিয়ারে কিন্তু জমাইয়া তুলতে আরো বেশি আমার পক্ষ থেকে সাপোর্ট থাকবো। আমি একটু মাতলাম স্যার আমরা ভাইয়ার সাথে। এনে কোনো কোয়েশ্চেন আছে নি ভাইয়া? জি, কোয়েশ্চেন আছে। আচ্ছা। একটা কোয়েশ্চেন আছে। জি ভাই। খালি শীতর কথা কইরা, শীত বিয়া হইছে। শীত তো শীত। জি অয়। শীতর মাঝে বিয়া শীত অইলো গিয়া আমরা বিয়া করতাম, গরমো তো অনেকে কইন্যা গরম কাপড়। জি। বাট বিয়ার সাথে না, উষ্ণতা কারণ অইলো গিয়া আমরার শীতর সময় আমরা কইন্যাইন্তে কিতা পানি সাজার পরে মেকআপ করা সুন্দর লাগতো। শীতর সময় makeup take up set অইয়া বয়। মানে মেকআপ সেট করবার লাগি? না, মেকআপ সেটর লাগি নাই। আমি কইলাম তো উষ্ণতা। না, এটা মানে শীত তো মানে অইলো গিয়া, আর শীতে উষ্ণতা বাড়াইবার লাগি সবাই যান বিয়া। শীতর মাঝে উষ্ণতা। উষ্ণতা, অবশ্য তো বিয়া খাইবা, হউর বাড়ি যাইবা, অবশ্য তো একটু উষ্ণতা। মানে খাইলে উষ্ণতা। অবশ্যই খাইলে উষ্ণতা। আরে বিফ খাইবা, বিফ খাইলে তো অবশ্যই উষ্ণতার একটা ইয়ে পাওয়া যায়, বহিঃ প্রকাশ পাওয়া যায়। এবং শ্বশুর বাড়ি জামাই আদর তো সবেও পাইতে চায়। বুঝতাম পারছি, আর মানে শীতর শাকসবজি মজা। রং কম আটা ময়দা লাগাইয়া গাড়ি করিয়া একবারে সুন্দর অই গেল। আমি সাজছি, আমিও সাজছি। আর সাজতে সব মেয়েরা ভালা পায়। তো গত লাইভে মানে ভাইয়া তারা মানে কমেন্ট করছেন, আমি দেখছি যে, আপনি যে মেকআপ করছেন, তে মেকআপ যদি আমরা না করি, আমরা মেকআপ যারা আছে, বিক্রি ইয়ে করা, বিজনেস করা, তারা চলবা কিলা ভাইয়া, কউক্কা চাইন। ওটা তো অবশ্যই, আমরা মেকআপ করা লাগবে, কারণ আমরা ফুরিন্তে, আমরা সুন্দর অই আরো সুন্দর অই। আমি কইরাম না আমি একবার ঐশ্বরিয়া রাই, আমি কইরাম না আমি ক্যাটরিনা কাইফ, আমি আমার মতো যতটুকু আছি আলহামদুলিল্লাহ। এবং মেকআপ সব মেয়েরা করে, আমি কইরাম না যে আমি খুব দবদবে ফর্সা, আমি উজ্জ্বল শ্যামলা বর্ণর, কিন্তু মেকআপ সব মেয়েরা থুড়া হোক আর বেশি হোক, যারা একবারে সুন্দরী তারাও কিন্তু টুকটাক মেকআপ করেন। আর মেকআপ অইলো গিয়া আমরা সৌন্দর্য বহিঃপ্রকাশ, আমরা মন ভালা রাখে, এবং আমরা মেকআপ করি যে আমরা নিজর স্মার্টনেসর লাগি, কেউরে দেখাইবার লাগি নায়। সো, ইনো কেউরে দেখাইবার লাগি নায়, নিজর সৌন্দর্য বহিঃপ্রকাশ just. Okay everyone, আমরা একটু যাইমু গি ভাইয়ার গেছে, ভাই। টেকাও মানষে মিলাইতা পাররা না, মানে পরিবার চালাইবার লাগি টেকা মিলাইতা পাররা না, মেকআপ অইলে আলাদা টেকা মিলাইতা পাররা। মেকআপ মেকআপর লাগি আলাদা টেকা, যারা সাজতে পছন্দ করইন, আমার লাখান রুচিশীল যারা, তারা মেকআপর তলে 20 হাজার, 30 হাজার টেকা খরচ করবা, কোনো সমস্যা নাই। আর্ন করবা, আমরা তো আর্ন করিয়ার, জি। বিয়া শাদিত আইডি খুলতা, তারার লগে হোয়াটসঅ্যাপে যোগাযোগ করতা। অবশ্যই, অবশ্যই। আমার কিছু ইয়ে আছে, আমার খুব জানতে ইচ্ছা করে। আমি তো আমার পক্ষ থাকি মেসেজ দিছি, আমি একটু জানতাম চাইরাম আমরা ভাইয়ার গেছ থাকি। ভাইয়া, সিলেটি বিয়া শাদিত প্রোফাইল, নতুন যে আপনার মানে যে ফিচার আইছে, আপনার পক্ষ থাকি একটু জানতাম চাই, আপনি যদি একটু এক্সপ্লেন করতা আমার কিউট কিউট আপি তারার লাগি। ধন্যবাদ আফা। সিলেট প্রাইমর যত দর্শক অকল আছইন, সবরে শুভেচ্ছা জানাই সিলেটিবিয়াশাদি.কমর পক্ষ থাকি। আমরার নতুন ফিচার অইলো গিয়া public post. Public post অইলো গিয়া যে ইনো নাম্বারটা পাবলিক করা থাকে। এখন যারা অ্যাকাউন্ট খুলতা চাইরা না, কিন্তু নাম্বার ফ্রিতে পাইতা চাইরা, ফ্রি সার্ভিস চাইরা, এরার লাগি অইলো গিয়া পাবলিক পোস্ট। আপনে যেহেতু বিয়ার মাত মাতরা, অনেকে দাওয়াত ছাড়া গিয়া বিয়া খাইয়া আইন গিয়া, ফ্রি ফ্রি। এনতানোর লাগি আসলে অউ ফ্রি ফ্রি খানি আমরা রাখছি, যেহেতু খানির লগে বিয়ার সম্পর্ক, তো অউ ফ্রিটা পাওয়া যায়। আর এছাড়া আমরার ওয়েবসাইটটা আপডেট অইছে, আগের চেয়ে এখন অনেক ফাস্ট, অনেক ইজি। এবং কিরকম ফাস্ট ইজি অইছে, এখন আপনারা কমেন্ট করি জানাইবা, এবং আপনারার চাহিদার আলোকে কিন্তু আমরা এটা আপডেট করছি। জি। হ্যাঁ, ফাস্ট অইছে কিন্তু আমরার ওয়েবসাইট এখন ব্রাউজারটা হাই ব্রাউজার নিছি, যে কারণে এখন লিঙ্কও ক্লিক করলে কিন্তু ঢুকা যায়। এছাড়া অইলো গিয়া এক পেজ থাকি আরেক পেজে যাওয়া যায়। তাছাড়া ব্রাউজ করলে আপনারা ইজি, মজা লাগবো, কারণ এটা সিলেটি অকলর ডিমান্ড অনুযায়ী আমরা এটা ডিজাইন করছি। তো আপনারা যে ভয়েসে হোয়াটসঅ্যাপে যে কথাগুলা কইতা, ওগুলা আমরা নোট করি রাখছি, রাখার বাদে আমরা এটা আপডেটটা করছি। তো এখন আপনারা কমেন্ট করি জানাও কার কিতা কিতা আপডেট লাগবো, মূলত তো আপনারার লাগি। তো thank you, আজান পড়ের।